근무자에게 말씀해 주시면 감사하겠습니다. 여기요. 대략 사진을 남겨서 봐드리겠습니다. 감사합니다. 사진 촬영 마무리해 주시고 이동해 주세요. 감사합니다. 계속해서 이동해 주세요. 사진 촬영 마무리. 손님분들 앉아서 관람 배려 감사합니다. 뒤에 계신 분들 앞에 있는 분들 준비하고 관람해주세요.
이번에 그때 주체인으로 먼저 하겠습니다. 앞선 선수 지치기 때문에 왼쪽에 있는 우리 자유롭게 입고 가능하세요? 측에서도 가주셔서 원하시는 걸 가셔서 원하시는 걸 최선의 시간을 찾아서
제가 확인해 볼게요. Mamá, ven este programa ya. 감사합니다. 너무 시원해. 방향으로 이동하시면서 관람해 주세요. 저희 관람 시간 얼마 남지 않았습니다. 지금부터는 판단의 예쁜 사진 가득 남겨주세요. 잠시 이동하실 때에는 근무자 안내자랑 원활하게 이동